తండ్రి అయిన దేవుడు తన అద్వితీయ కుమారుడినే, తనతో సమానునిగా కూర్చునేటువంటి తన అద్వితీయ కుమారుడినే కష్టాలు, నష్టాలు, శోధనలు, అవమానాలు, పిడుగుద్దులకి ఉంటాయి. అవన్నీ తండ్రికి తెలుసు, కానీ కొడుకు తెలియదు. అయినా సరే అనుమతించి, ఎవరైనా తన సొంత కొడుకు చిన్న ఎదురు దెబ్బ తగిలితేనే మనం ఓర్చుకోలేము. మన కళ్ళ ముందు మన పిల్లలకి ఏదైనా జరిగితే ఎంత హడావుడి హాస్పిటల్, కారు, ఆటో, అటు ఎంత హడావుడి పడిపోతాం ఏదైనా చిన్న తగిలితేనే. అలాంటిది ఎన్ని శ్రమలు, ఎన్ని అవమానాలు, ఎన్ని దెబ్బలు, ఎన్ని ఉంటాయి, అవన్నీ తండ్రికి తెలిసి కూడా ఎవరిని పంపించినా లేఖనాలు నెరవేర్చబడవు. కాబట్టి తన ద్వితీయ కుమారుడైన యేసుక్రీస్తు ప్రభువారిని ఈ లోకానికి పంపించారు. పంపిస్తూ కూడా ఒక రాజుల గృహంలోనో, ఉన్నతమైన అధికారుల గృహంలోనో ఆయన జన్మించేలాగా అవకాశం లేదు. లేఖనాలు ఏ విధంగా చెప్పినా ఆ విధంగానే నెరవేరినాయి. ఆయన ఎందుకు ఈ లోకానికి రావాల్సిన పని ఏంటి? నీ గురించి, నా గురించి, సమాజంలో ప్రతి మనిషి గురించి, నీవు చేసిన తప్పుల కోసం, నేను చేసిన తప్పుల కోసం. నేనేం తప్పులు చేశాను? నా కోసం ఆయన చనిపోవాల్సిన పని ఏంటి? నేనేం తప్పు అనుకునే వాళ్ళు చాలా మంది ఉన్నారు. అనుకుంటున్నావా? మాట్లాడే ప్రతి మాటలో తప్పు, ఆలోచించే ప్రతి ఆలోచనలో తప్పు, చూసే ప్రతి చూపులో తప్పు, ప్రతి దానిలో తప్పు. మన జన్మే ఒక తప్పు. దావీదు భక్తుడు అంటాడు, నేను తల్లి గర్భమునందే పాపిగా పుట్టినవాడు. కాబట్టి మాటల్లో, చూపులో, తలంపులో, ఆలోచనలో ప్రతిదీ అవతీతే. దానికి ప్రాయశ్చిత్తార్థముగా దేవుడు యేసుక్రీస్తు ప్రభువారు సిలువలో బలియాగం అవ్వాలని అని ఈ లోకానికి వచ్చారు. గవర్నమెంట్ వారు మనకి ఏదైనా ఒక రూల్ పెట్టారే అనుకోండి, అబద్ధం ఆడాడు 500 జరిమిన, 10 కొరడా దెబ్బలు అని ఏదన్నా చిన్న రూల్ మనకు పెట్టారు అనుకోండి, పొరపాటున వాడు అబద్ధం ఆడాడు, అది నిజమని తెలిసింది, అధికారులైన వారు వచ్చారు, 500 ఫైన్ కట్టించుకున్నారు, శిక్ష 10 కొరడా దెబ్బలు. ఎక్కడ? మళ్ళీ ఊరందరి మధ్యలో, సమాజం అందరి మధ్యలో 10 కొరడా దెబ్బలు. అలాంటిది ఏదైనా ఒక రూల్ మనకి గవర్నమెంట్ వారు పెట్టారనుకోండి, ఒకసారి తప్పు చేసాం, కన్ఫర్మ్ అయింది, 500 కట్టాం, 10 కొరడా దెబ్బలు తిన్నాం. మరలా పొరపాటున ఏదో దొంగతనం ఏదో చేయరాని కార్యం ఏదో చేశాడు, మరలా తప్పు పట్టుబడ్డాడు, మళ్ళా 500 జరిమిన, 10 కొరడా దెబ్బలు. మళ్ళా సమాజం అందరిలో కూడా 100,000 మంది చూస్తున్నాంగా 500 జరిమిన కట్టాడు, మళ్ళీ 10 కొరడా దెబ్బలు తిన్నాడు. మరలా మూడోసారి తప్పు చేయాలంటే ఎంతో కొంత భయపడతాడు. అయినా సరే పొరపాటున అనుకోకుండా పరిస్థితుల్లో ఆ తప్పు జరిగిపోయింది. తప్పదు, 500 కట్టాలి, కొరడా దెబ్బలు తినాలి. సరే, వాడి దగ్గర డబ్బులు లేకపోయినా ఏదో ఒకటి అప్పు చేసినా డబ్బులు పే చేశాడు, కొరడా దెబ్బలు బలవంతంగా ఒళ్ళు బిగపట్టుకొని ఎలా ఆ దెబ్బలు తిన్నాడు. అలాంటి రూల్ మనకి ఏదీ లేదు, గవర్నమెంట్ వారు ఏ రూల్ పెట్టలేదు మనకి. అలాగే క్రైస్తవ సమాజంలో కూడా అలాంటి రిస్ట్రిక్షన్స్ ఏమీ మనకు లేవు. ఎందుకనంటే నీవు చేసిన అవధేయతలకు, నేను చేసిన అవధేయతలకు నా పాప పరిహారార్థమై ఆయన దెబ్బలు తిన్నాడు, ఆయన అవమాన పాలయ్యాడు, ఆయన గాయాలయ్యాడు, ఆఖరి రక్తపు బొట్టు వరకు సిలువలో తన ప్రాణాన్ని అర్పించి ఆఖరి రక్తపు బొట్టు వరకు ఆ సిలువలో అలాగా కారుతూ ఉంది ఆయన రక్తము. ఎంతమంది ఎంతగా బాధిస్తున్నా కూడా చిరునవ్వుతో వారి వైపు చూశాడు, కానీ కోపంగా వారి వైపు చూసి నీ సంగతి చెప్తా అన్నట్లుగా చూడలేదు. నీ చూపు చాలయ్యా, నీ మాట చాలయ్యా, ఒక్క మాట కూడా మాట్లాడలేదు. వారంతా బాధిస్తున్నా కూడా నోరు తెరువలేదాయే ప్రేమ,
బదులు పలుకలేదా ఏ ప్రేమ? అవును ప్రియులారా, చరిత్ర ఆధారంగా మనం చూస్తే యేసుక్రీస్తు ప్రభువారు ఆ మోసినటువంటి సిలువ ఇంచుమించు 150 కేజీల బరువు ఉన్నటువంటి ఆ మురాను ముద్దుతో చేయబడినటువంటి ఆ సిలువ ఇంచుమించు 150 కేజీలు, 8 అంగుళాల మేకులు ఆయన యొక్క చేతుల్లో కాలంలో దింపినటువంటి 30 సైజు ఉన్నటువంటి మేకులు, 8 అంగుళాలు పొడవు ఉన్నటువంటి మేకులు ఆయన దేహంలో దించబడినవి. చరిత్ర ఆధారంగా మనం చూస్తే వెనక భాగంలో వీపు మీద అయినటువంటి గాయాలను లెక్క పెడితే ఇంచుమించు 152 గాయాలు ఇంచుమించు దేవుని యొక్క ఆ యేసుక్రీస్తు ప్రభు వారి యొక్క వీపు వెనకాల ఆ గాయాలు 152కు పైగానే మనం చిన్న కంటిలో కనిపించని రెల్లు లాంటి ముళ్ళు మన కాళ్ళు గుచ్చుకుంటేనే తడిమి ఎలాగా ఇక్కడే ఉంది, అక్కడే ఉంది, అబ్బా ఎంత బాధపడిపోతాం. 152కు పైగా బలమైన గాయాలు ఆయన వీపుకి తగిలినాయండి. తలలో 17 గాయాలు, బలమైన 17 గాయాలు. ఇంచుమించు ఆ 17 గంటలు చుక్క నీళ్లు కూడా త్రాగకుండా అలా నోరెండుకుపోయి ఇంచుమించు 17 గంటలైన ఆ నరకయాతనను అనుభవించారు. ఎప్పుడైనా ఆలోచించావా యేసుక్రీస్తు ప్రభు వారు ఎందుకు ఈ శ్రమలు పొందాలి, ఎందుకు ఇన్ని కష్టాలు అనుభవించాలని ఎప్పుడైనా ఆలోచించావా? ఎవరి కోసం నేను ఎప్పుడైనా ఆలోచించావా? 17 గంటల్లో నీళ్లు ఒక్క చుక్క, దాహం ఎండిపోతుంది. ఆ సిలువ 150 కేజీలకు పైగా ఉన్న ఆ మ్రానుతో చేయబడిన ఆ సిలువను మోసుకుంటూ వెళ్తూ 3 పర్యాయాలు పడిపోయారు. తలలో బలమైన గాయాలు, వీపు వెనకాల 150కి పైగా బలమైన గాయాలు, చేతిలో కాలంలో 8 అంగుళాలు పొడవైన మేకులు, 30 సైజు ఎందుకు ఆఖరి రక్తపు బొట్టు వరకు కూడా. కూరగాయలు కోస్తుంటే చిన్న చాక్ ఏదైనా కొంచెం తెగితేనే అబ్బబ్బబ్బబ్బా ఎంత అడవడి చేసేస్తారు. ఇక ఆ రోజు వంట కూడా చేయటం మానేస్తారు. అలాంటిది ఆయన దేహం అంతా నాగటి సాళ్ల వల్ల దున్నబడినదంట. ఎప్పుడైనా ఆలోచించావా? ఎందుకు ఇది? ఆయన రావటం కల ఉద్దేశం ఏంటి? నీ కోసమే, నా కోసమే. అవును ప్రియులారా, అదే రూల్ కనుక గవర్నమెంట్ వారు మనకు పెట్టుంటే ఒకసారి, 2 సార్లు, 3 సార్లు డబ్బులు ఎక్కడో ఒక అప్పు చేసన్నా పే చేస్తాం తప్ప ఆ దెబ్బలు భరించటం అనేది ఎవరి వల్ల కాదు. మన దేశంలో లేదేమో కానీ ఇతర దేశాల్లో చూస్తే ఎవడైనా తప్పు చేస్తే ఇలాంటి రిస్ట్రిక్షన్స్ చాలా ఉన్నాయి. తప్పు చేయాలంటే భయపడతారు. కానీ మన దేశంలో కానీ క్రైస్తవ్యంలో కానీ తప్పు చేస్తున్నా కూడా రాజుల్లాగా దర్జాగా తిరిగేస్తూ ఉన్నారు. నేనేం తప్పు చేశా? అందుకే దేవుడి క్రీస్తు ప్రభు వారి ఈ లోకానికి వచ్చి, నువ్వు తప్పులు చేస్తూ కూడా రాజులాగా తిరుగుతున్నావు చూడు, దానికోసం ఆయన ఈ లోకానికి వచ్చి నీ కోసం, నీ తప్పుల కోసం, నీ యొక్క అవిధేయతల కోసం, నీ పాపాల నిమిత్తం ఆయన సిలువలో బలియాగమయ్యాడు. ఆయన కార్చిన పరిశుద్ధ రక్తంలో నీ పాపాలను కడుక్కుంటే పరిశుద్ధపరచబడతావు, క్షమించబడతావు. ఎప్పుడైతే అవును నా కోసం ఆయన సిలువలో బలియాగమయ్యారని నువ్వు గ్రహించగలిగి ఆయన పాదాల చెంతకు చేరి క్షమాపణ పొందుకుంటే క్షమించబడతావు, పరిశుద్ధుడుగా మారుతావు. ప్రియులారా, ఏదో వయసు అయిపోయిన తర్వాత యేసుక్రీస్తు ప్రభు వారిని సిలువ వేయలేదు. యవన కాలంలో సాతాను గాడికి కావలసింది యవనస్తులే, దేవునికి కావలసింది యవనస్తులా. ఎందుకు? వారు ఏ పనైనా చేయగలరు. ఎంతటి దానైనా లెక్క చేయకుండా దేనినైనా చేయటానికి అడుగులు ముందుకు వేస్తారు. కాబట్టి దేవునికి కావలసింది యవనస్తులే, అపవాది గారికి కావలసింది యవనస్తులే.
యేసుక్రీస్తు ప్రభు వారిని సిలువ వేసే సమయంలో కూడా యవ్వన కాలంలో సాధారణంగా మన క్లాసులో ఎవరైనా మన టీచర్ క్లాస్ అందరిలో కూడా మనం నిలవబెట్టి ఏదైనా క్వశ్చన్ అడిగితే చెప్పలేకపోవటమో, లేకపోతే ఏదైనా అడిగింది చేయకపోవటమో, ఏదో పొరపాటున ఏదైనా జరిగితే క్లాస్ అందరిలో నిలవబెట్టి మనల్ని ఏదైనా ఒకటి మాట అనటమో, ఒక దెబ్బ కొట్టడమో చేస్తే మనం ఎంత ఫీల్ అయిపోతాం, ఎంత సేమ్ ఫీల్ అవుతాం. సమాజం అందరూ చూస్తుండగా, కొన్ని వేల మంది చూస్తూ ఉండగా యేసుక్రీస్తు ప్రభు వారిని ఎంత హేళన చేశారు, ఎంతమంది ఉమ్మి వేశారు, పిడిగుద్దులు గుద్దారు, ముళ్ళ కిరీటం ఆ నడి వీధుల్లో వస్త్రహీనులు చేసి అలా తిరుగుతూ ఉంటే ఎంత భయంకరమైన అవమానం గురైనా సరే ఒక్క మాట కూడా పలకలేదు. ఎందుకు? నీ కోసం, నా కోసం. ఆలోచించు ప్రియులారా, దేవుడు ఎందుకు ఈ లోకానికి వచ్చాడు ఒక్కసారి ఆలోచించు. ఎందుకు ఆయన అన్ని గాయాలు అవ్వాల్సిన పరిస్థితి ఏంటి? ఆలోచించు. ఎక్కడైనా దేవుని యొక్క గొప్పతనాన్ని తెలుసుకో, ఆయన ఈ లోకానికి వచ్చిన ఉద్దేశాన్ని తెలుసుకో, ఆయనను అంగీకరించు. ఎవరో ఏదో అనుకుంటారు, ఆ దేవుడు, ఈ దేవుడు, ఆయన నమ్ముకుంటే ఆ కులానికి చెందినవాడు, ఈ కులానికి చెందినవాడు, మా ఇంట్లో ఎలేస్తారు, మా సమాజంలో, మా వర్గంలో ఎలేస్తారు అనుకోబాకు. వర్గానికో కులానికో కట్టుబడిపోయి యేసుక్రీస్తు ప్రభు వారిని నువ్వు అంగీకరించకుండా ఉంటే, ఏదైనా జరగరానిది ఏదైనా జరిగి నీ ప్రాణం పోయి పైకి వెళ్ళిన తర్వాత నరకమే నీ కోసం ఎదురు చూస్తూ ఉంటారు. లేదు ప్రియులారా, ప్రాణం ఉండగానే, దీపం ఉండగానే ఇల్లు చక్కబెట్టుకో. ప్రాణం ఉండగానే యేసుక్రీస్తు ప్రభు వారిని నమ్ముకో, ఆయన అంగీకరించు. నీ పాపాలను క్షమించబడతాయి. ఆయన సన్నిధిలో కన్నీరు కార్చి నీ పాపాలు క్షమించబడి అడుగు, తప్పకుండా క్షమించబడతావు, నిత్య రాజ్యంలోనికి చేర్చబడతావు. కుల మత భేదం ఏమీ లేదు, దేవుని దృష్టిలో అందరూ సమానులే. తెలుసుకుందాం, దేవుడు వచ్చిన ఉద్దేశాన్ని తెలుసుకుందాం, ఆయన అంగీకరిద్దాం, ఆయన విశ్వాసం ఉంచుదాం. దేవుడి కొద్ది మాటలు దీవించును గాక. ఆమేన్.